హాయ్ హలో నమస్తే మేము మీ గంటా బ్రదర్స్. మీరు మన ఛానల్ ఫస్ట్ టైం చూస్తున్నట్టయితే వెంటనే మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. అలాగే మీ దగ్గర ట్రాక్టర్లు మన ఛానల్లో అమ్మాలనుకుంటే మన ఛానల్ యొక్క వాట్సాప్ నెంబర్ ఈ వీడియోలో డిస్ప్లే అవుతుంది. ఆ నెంబర్కి ట్రాక్టర్ యొక్క ఫోటోలు వీడియోలు పంపండి. ఈ వీడియోలో మీరు చూస్తున్న ట్రాక్టర్ వచ్చేసి సోనాలికా 42 RX DA అండి. ఈ బండి వచ్చేసి 2019 మోడల్ బండి. ఈ ట్రాక్టర్ మన సబ్స్క్రైబర్ పంపించారండి అమ్మపెట్టమని. ఈ ట్రాక్టర్ వచ్చేసి పవర్ స్టీరింగు, సైడ్ షిఫ్ట్ గేర్ బాక్స్, 42 HP బండి అండి ఇది. ఈ ట్రాక్టర్ ఒకటే కాకుండా రొటవేటరు, హాఫ్ కేజ్ వీల్స్, డిస్క్ ప్లవ్, కల్టివేటరు ఈ 5 అయితే కలిపి అయితే ఫుల్ సెట్గా అయితే బేరం అయితే పెట్టారు. ఈ 5 కలిపి 6,50,000 చెప్తున్నారండి. రేట్ అనేది ఫిక్స్డ్ రేట్ అని ఏం చెప్పలేదు. ఈ బండి యొక్క అడ్రస్ చూసుకుంటే కనుక తెలంగాణ స్టేటు, వరంగల్ డిస్టిక్కు, ధర్మసాగర్ మండలం, తాటికాయలు అనే విలేజ్లో అయితే ఈ బండి అయితే ఉన్నదండి. ఓనర్ నెంబర్ వచ్చి వీడియోలో డిస్ప్లే అవుతుంది. అంతేకాకుండా నేను వీడియో డిస్క్రిప్షన్లోను వీడియో టైటిల్లో కూడా ఇస్తాను. అక్కడి నుంచి కూడా మీరైతే ఓనర్ నెంబర్ తీసుకుని అయితే ఓనర్కి అయితే కాల్ చేయొచ్చు. బండి తీసుకోవాలనుకున్న వాళ్ళు మాత్రమే కాల్ చేయండి, ఫాల్తుగా అయితే కాల్ చేయొద్దు. ఇంకా మనం ఈ ట్రాక్టర్ గురించి మనం డీటెయిల్గా చూసుకుంటే కనుక ఈ ట్రాక్టర్ యొక్క ఫ్రంట్ అండ్ బ్యాక్ టైర్లు రెండు కలిపి 75% పైనే ఉంటాయండి. సీల్ టైర్లు మనం తీసుకుంటే ఒక 2 సంవత్సరాల వరకు మనం టైర్లు అయితే మనం చూసుకుని పని అయితే ఉండదు. ఇంజిన్ అండ్ గేర్ బాక్స్ గుడ్ కండిషన్ అండి. బండి వచ్చేసి ఓన్ వెహికల్, పబ్లిక్ వెహికల్ అయితే కాదు. రోటవేటర్ వచ్చేసి రోటో కింగ్ రోటవేటర్ అండి. ఇది మనకి వీడియోలో కనిపిస్తున్న రోటవేటర్ వచ్చేసి రోటో కింగ్ రోటవేటరు. మన కల్టివేటరు హాఫ్ కేజీ వీల్స్ తోటి అయితే డిస్క్ ప్లవ్ తోటి అయితే ఈ బండి అయితే ఉన్నదండి. మనం ఇదే ట్రాక్టరు మనం షోరూమ్ ప్రైస్ చూసుకుంటే కనుక సోనాలికా 42 RX DA మనం షోరూమ్ ప్రైస్ చూసుకుంటే కనుక 5,35,000 నుంచి 5,60,000 వరకు ఉన్నదండి. ఒక్కో షోరూమ్ బట్టి కొంచెం తరుగుతూ ఉంటుంది. ఆయా ఏరియా మార్కెట్ బట్టి రేట్ అయితే తరుగుతూ ఉంటుంది. దాన్ని బట్టి అయితే మొత్తం ఇది సెట్తో కలిపి ఉన్నది కాబట్టి బండిని ఒక ధర, రొటవేటర్ని ఒక ధర, మీరు వేరుగా అయితే మీరైతే రేటు కట్టుకుని మీరైతే బండి ఓనర్ తోటి అయితే బేరం ఆడొచ్చు. బండి మోడల్ని బట్టి చూసుకుని అయితే మీరైతే బండి ఓనర్ తోటి అయితే బేరం ఆడొచ్చు.